రక్తమాంసాలు పంచినా ఏమాశించలేదు తల్లి. వయస్సుతో శక్తి సామర్థ్యాలు తగ్గడం తప్పనిసరి. అహం ముసుగులో నిరాదరణ ఆమెను చేరనీకు. ప్రేమానురాగాల సమతుల్యత వికటించబోనీకు. మాటలు రాని జీవాలు భావాల్ని తెలుసుకుంటాయి. రాత తెలియని చిలుక తలరాతను తెలియజేస్తుంది. అన్నీ తెలిసి మనిషి వెలితితో బ్రతుకును ఈడుస్తాడు. హాని చేయని వన్యప్రాణులను వేటాడి చంపివేస్తాడు. నీవు పెంచని చెట్టు నీడలో హాయిగా విశ్రమిస్తున్నావు. ఎవరో పాడిన పాటల మాధుర్యంలో తేలిపోతున్నావు. నింగిలోనున్న జాబిలిని చేరానని మురిసిపోతున్నావు. మంచిని కాస్తైనా మిగుల్చు బదులుగా వెళ్ళిపోయే నీవు. నాటి అమ్మ జోల పాట నేటి పాపాయిలను కలవరపెడుతుంది. ఎండని ఏడో చేప మేఘంతో దోస్తీ కట్టి నీటిలోకి దూకుతుంది. పేదరాశి పెద్దమ్మ బస బాటసారులకు నక్షత్రాల విడిదవుతుంది. మర్రి చెట్టు తొర్రలో చిలుక మరాఠీ చావు జోస్యం చెబుతుంది. ఇంద్రధనుస్సు రంగులను అద్దుకుంటున్న కుసుమాలు, మావి చివుళ్లతో గొంతు రాగాల్ని సవరిస్తూ కోకిలలు, జాలరి వల చేతులకు చిక్కకుండా తిరుగాడే మీనాలు, అల్లరి నవ్వుల అలల మీద తేలియాడే బాల్య జ్ఞాపకాలు. నిదురించే కనురెప్పల్లో కలలు కళ్ళు తెరవని, మట్టి బ్రతుకుల్లో చదువుల జెండాలు ఎగరని, పూరి గుడిసెల్లో పూతరేకుల రుచులు దొర్లని, కష్టాల కుంపట్లో సుఖాల జల్లులు కురవని. మదిని క్షోభించే మాటల మరకలని తుడవడం నేర్చుకో. పుల్ల పుల్లను తెచ్చి కట్టే పిట్టగూడుల రక్షణకు పూనుకో. చిన్న చిన్న పనులు చేసి జీవితంలో ఉత్సాహాన్ని నింపుకో. ఆత్మీయ లేపనంతో మానని గాయాల్ని మాయం చేసుకో. అమ్మా విలువైన నీ ప్రేమమదిలో ఎంతమంది తడిసిరో. స్వార్థమనే పదం నీ జీవిత నిఘంటువులోంచి వైదొలగెనో. నీ మంచితనం చెట్టు చల్లని నీడలు ఎంతగా వ్యాపించెనో. రుజువుగా నీ నిష్క్రమణతో కన్నీరు సంద్రాలుగా మారెనో. సముద్రుని వీపుపైన నిరంతరం పడవల కత్తిగాట్లు. భరతుని శిరసుపై శ్రీరాముని బాధ్యతల పాదుకలు. కుటిలుని కడుపులో కత్తుల రత్తయ్యల ప్రణాళికలు.
అంధుని కళ్ళల్లో చీకటి పొదిగిన వెలుగు కిరణాలు. నా మాట వింటూ ఈ వీడియోని వీక్షించిన అభిమానులందరకు నా వినమ్ర ధన్యవాదాలు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి మరియు మీ అమూల్యమైన అభిప్రాయాలను కామెంట్స్లో తప్పకుండా రాయండి. అలాగే ఛానల్ను సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.